హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు షార్ట్ భాగవతం క్లాస్లో శ్రీమద్ భాగవతము మొదటి స్కందము 2వ అధ్యాయము లోని 17వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని చూద్దాము. ఈ శ్లోకము శృణ్వతాం స్వకథా కృష్ణ పుణ్యశ్రవణ కీర్తనః హృద్యంతస్థో హ్యభద్రాణి విదునోతి సుహృత్సతాం. సో దీని యొక్క భావము పరమాత్మగా సర్వ జీవ హృదయములలో నిలిచిన వాడును శ్రద్ధావంతుడైన భక్తుల శ్రేయోభిలాషియును అగు శ్రీకృష్ణ భగవానుడు చక్కగా శ్రవణ కీర్తనములు జరిగినప్పుడు పుణ్యప్రదములైన తన దివ్య లీలా కథలయడ శ్రవణోత్సవమును పెంపొందించుకొనిన భక్తుని హృదయము నుండి భౌతిక సుఖాభిలాషను తొలగించి వేయుచున్నాడు. అంటే ఆ భగవంతుని యొక్క లీల గుణగణాలను కీర్తించడము శ్రవణం చెయ్యడము చేస్తూ ఉన్నటువంటి ఆ శ్రద్ధావంతులైనటువంటి
భక్తుల యొక్క శ్రేయోభిలాషి అయినటువంటి ఆ కృష్ణ భగవానుడు ఎక్కడ శ్రవణ కీర్తనాలు జరుగుతూ ఉన్నాయో, ఎక్కడ తన పుణ్యప్రదమైనటువంటి దివ్యమైనటువంటి లీలలు శ్రవణోత్సవము జరుగుతూ ఉంటుందో, అలా ఆ శ్రవణ ఉత్సవంపై ఆ మమకారాన్ని పెంపొందించుకొని ఎంతో ఉత్సాహంతో ఆ భగవంతుని యొక్క దివ్య గుణగణాలను కీర్తన చేస్తూ ఉన్నప్పుడు శ్రవణం చేస్తూ ఉంటాడో, అటువంటి భక్తుల యొక్క హృదయాలలో నుండి ఆ భౌతికమైనటువంటి అభిలాషలు ఏవైతే ఉంటాయో, సుఖము దుఃఖం ఇవన్నీ ఇక్కడ అంటే భౌతిక విషయాల ఎడ, ఇంద్రియ భోగ వాంఛల ఎడ ఉండేటువంటి అభిలాషను ఆయన తొలగిస్తాడు. అదే భక్తి భావనలో భక్తి పెంపొందుతూ ఉన్నప్పుడు వైరాగ్యము అని మనం చెప్పుకునేటువంటి ఆ అంశము. సో భక్తి ఆధ్యాత్మికమైనటువంటి జ్ఞానం పెరుగుతూ ఉన్నప్పుడు ఈ భౌతికమైనటువంటి విషయాల ఎడ అనాసక్తి కలిగి, మరి ఈ భౌతిక విషయాల ఎడ వైరాగ్యము కలుగుతుంది అని చెప్తారు కదా. సో అదే మరి ఆ దివ్యమైనటువంటి ఆ భగవంతుని యొక్క దివ్య లీలలను ఎవరైతే ఉత్సాహంతో వినాలి అనేటువంటి ఆసక్తి, ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి శృణ్వతాం స్వకత సందేశాల ఎడ శ్రవణోత్సాహమును కలిగి ఉన్నటువంటి వాడు అని చెప్తూ ఉన్నటువంటిది. సో కాబట్టి ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలను వినాలి. శృణ్వతాం వినేవారికి ఏంటిని స్వకతాహ అంటే ఆ దేవదేవుని యొక్క స్వీయ లీలలు ఏవైతే ఉన్నాయో, ఆ భగవంతుని యొక్క స్వకథ తన యొక్క ఆ కథల యందు, తన యొక్క లీలల యందు, తన గుణగణాలను గురించి మరి ఎవరైనా సందేశం ఇస్తుంటే ఆ సందేశాలను వినాలి అనేటువంటి శ్రవణోత్సవమును కలిగినటువంటి ప్రవచనాలును శ్రవణం చేయాలి అనేటువంటి ఆ శ్రవణోత్సవమును కలిగినటువంటి ఎటువంటి శ్రవం ఇక్కడ స్వకథ అంటున్నారు. దేవదేవుడైనటువంటి శ్రీకృష్ణుని యొక్క ఆయన కథలు, కృష్ణ కథలు. పుణ్య శ్రవణ కీర్తన అంటే వినడము మరియు కీర్తించడము పుణ్యమైనటువంటివి అని చెప్పబడుతూ ఉన్నటువంటివి. పుణ్య శ్రవణ కీర్తన. సో మరి ఆ భగవంతుని యొక్క పుణ్యమైనటువంటి పుణ్యమయమైనటువంటి వాటిని వినడము మరియు కీర్తించడం, శ్రవణ కీర్తనం, శ్రవణం చేయడము, కీర్తించడము. హృది అంతస్థ అంటూ చెప్పబడుతుంది. మరి ఆ దేవదేవుడు హృదయస్థ పరమాత్ముడుగా ఉన్నాడు కదా హృదయంలో. కనుక ఆ సర్వజీవుల యొక్క పరమాత్ముడుగా సర్వజీవుల హృదయాలలో నిలిచి ఉన్నటువంటి వాడు ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి హృది అంతస్థ అని చెప్పబడుతుంది. హృద్యంతస్థో, హృది అంతస్థ అంటే ఆ ఆవాసాన్ని ఏర్పరచుకొని ఉన్నటువంటి ఆ పరమాత్ముడు. అభద్రాని ఏంటి అభద్రాని? ఇక్కడ మనకి భోగ అభిలాషలు ఏవైతే ఉన్నాయో ఈ భౌతికమైనటువంటి అవి అపవిత్రతములు, ప్రవృత్తులు అని చెప్తూ ఉంటారు. ఎందుకంటే భౌతికమైనటువంటి వాటితో సంబంధం కలిగి ఉన్నటువంటివి అపవిత్రంగాను, దుష్ప్రవర్తన కలిగి ఉన్నటువంటివే. కనుక అటువంటి ఆ అపవిత్రమైనటువంటి దుష్ప్రవర్తనలను విధునోతి అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. విధునోతి అంటే తొలగించి వేస్తాడు, తొలగిస్తాడు.
ఎవరు ఇక్కడ సుహృత్ సతాం, శ్రద్ధావంతులైనటువంటి భక్తుల యొక్క శ్రేయోభిలాషి. సుహృదం సర్వభూతానాం అంటూ భగవద్గీతలో తానే చెప్పుకుంటారు. సో మరి సుహృత్ సతాం అంటే సుహృదయం కలిగినటువంటి, అంటే అంటే ఇక్కడ సుహృత్ శ్రేయోభిలాషి. ఎవరికి ఆయన శ్రేయోభిలాషి అంటే శ్రద్ధావంతులైనటువంటి భక్తులకు ఆయన శ్రేయోభిలాషి. అలా ఆ శ్రేయోభిలాషి అయినటువంటి భగవంతుడైన శ్రీకృష్ణుడు హృదయాలలో ఉన్నటువంటి వాడు. ఆయన యొక్క లీలలను వినేవారికి, కీర్తించేవారికి అది పుణ్యమైనటువంటి సాధనంగా మారి ఆయన ఆ హృదయంలో ఉన్నటువంటి ఆ అపవిత్రతలన్నిటినీ, అంటే ఏమి అపవిత్రతలు అంటే ఇక్కడ ఆ భౌతికమైనటువంటి సుఖ అభిలాషలు ఏవైతే ఉన్నాయో వాటిని తొలగిస్తాడు అంటూ చెప్పబడుతూ ఉన్నటువంటిది ఇక్కడ ముఖ్యంగా మనకి. సో అందుకే శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తుంటారు, ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు కథా విషయము కృష్ణుడికి అభిన్నము కనుకనే ఎవరైనా అపరాధరహితంగా కృష్ణ లీలా కీర్తనం చేస్తున్నా, కృష్ణ లీలల శ్రవణము గావిస్తూ ఉన్న అచ్చట మరి ఆ దేవదేవుడైనటువంటి సర్వాంతర్యామి అయినటువంటి ఆ భగవంతుడు తన దివ్యమైనటువంటి శబ్ద రూపంలో నిలిచి ఉంటాడు అని చెప్తూ ఉంటుంటారు. శబ్దం, ఆయన ఏ రూపంలోనైనా ఉండగలడు. సర్వాంతర్యామి, సర్వము ఆయన. సో కనుకనే మరి ఆయన యొక్క నామము అంటే శబ్ద రూపంలో, మనం నామము అంటే ఇక్కడ మనం పిలుస్తాం కృష్ణ అని శబ్ద రూపంలో, హరి, నారాయణ, ఏదైనా కానీ ఆయన యొక్క నామాలను గోవింద అంటూ అలా పిలిచినప్పుడు ఆ మనం పలికినటువంటి ఆ శబ్దం ఏదైతే ఉందో శబ్ద రూపంలో ఆయన ఆయన యొక్క శక్తి సామర్థ్యాన్ని ఆయనే అక్కడ ప్రత్యక్షంగా శబ్ద రూపంలో ఉంటారు అని చెప్తారు. ఏ రూపంలోనైనా ఆయన ఉండగలడు. సో కాబట్టి శ్రీకృష్ణుని యొక్క పవిత్ర నామము దేవదేవుని సర్వశక్తి సామర్థ్యాన్ని కలిగి ఉన్నది అని మనకి చైతన్య మహాప్రభుల వారు ఆ శిక్షాష్టకంలో ఆ పవిత్ర నామాన్ని మరి ఎవడైనా శ్రద్ధతోనూ నమ్రతతో కూడి ఉన్నట్లయితే అది మరి అనువైన సమయం నందు కీర్తించవచ్చు మరి అని చెప్తూ ఉంటారు. సో ఆ నామం యొక్క గొప్పతనాన్ని శిక్షాష్టకంలో ఆయన చెప్పినటువంటిది. హరే కృష్ణ ఆ శిక్షాష్టకంలోని శ్లోకం చెప్పగలరా ఎవరైనా? ప్రభుజీ, నామకారి బహుదా, అదేనా ప్రభుజీ? ఎస్ మాతాజీ. నామకారి బహుదా నిజ సర్వశక్తిభిః తత్రార్పిత నియమిత స్మరణే ఏతాదృశీ తవ కృప భగవాన్ మమాపి దుర్దైవమీదృశామిహ నానురాగః. హరే కృష్ణ, హరి బోల్. సో మరి అక్కడ నామ్నామకారి బహుదా నిజ సర్వశక్తి అంటూ చైతన్య మహాప్రభులు వారు మనకి శిక్షాష్టకంలో చెప్తారు. దాని యొక్క భావం ఏంటంటే, హే ప్రభు, నీ పవిత్ర నామమొక్కటే జీవుల సర్వాభిష్టములను వసకగలదు. కృష్ణ గోవింద అను లక్షలాది నామములను కలిగిన నీవు ఆ దివ్య నామములందు నీ ఆధ్యాత్మిక శక్తులన్నింటినీ నిలిపి ఉన్నావు. ఆ నామములను కీర్తించుటకు ఎటువంటి కఠిన నియమ నిబంధనలు లేవు. హే ప్రభు, నీ పవిత్ర నామములను కీర్తించుట ద్వారా నిన్ను సులభంగా చేరుటకు మమ్ము కరుణతో సమర్థులను కావించినను దురదృష్టశావత్తు ఆ నామము ఎడ నాకు ఎట్టి ఆకర్షణ కలగట్లేదు అంటూ ఆ నామం యొక్క గొప్పతనాన్ని, ప్రతి నామంలోనూ ఆయన యొక్క శక్తులు ఉన్నటువంటి విషయాన్ని చాలా చక్కగా మనకి ఆ శిక్షాష్టకంలోని ద్వితీయ శ్లోకంలో ఆయన మనకి
తెలియచేసినటువంటి విషయాన్ని చూస్తాం. సో కనుక ఆ భగవత్ కథ శక్తి ఈ శ్లోకంలో ముఖ్యంగా భాగవత ధర్మంలో అత్యంత ముఖ్యమైనటువంటిది మనకి భగవంతుని యొక్క కథలను వినడం. ఎందుకంటే అవి సాధారణమైనటువంటివి కాదు, దివ్యమైనటువంటివి, ఆధ్యాత్మిక శక్తి కలిగినటువంటివి. ఎందుకంటే ఆయన యొక్క నామములన్నిట్లో కూడా ఆ శక్తులు ఆయన ఉన్నాయని చెప్తున్నటువంటి ఎంతో మరి ఆ, మనకి పూర్వ ఆచార్యులు చెప్తూ ఉన్నటువంటి, అందుకే శ్రీల ప్రభుపాదులు వారు అంటారు, ఆ కృష్ణ కథలను వినడం ద్వారా హృదయం శుద్ధి అవుతూ ఉంది. అందుకే హృద్యం హృద్యంత స్థాహ అంటూ చెప్తాడు. అతడు కేవలము, ఎందుకంటే మనకి ఆ భగవంతుడు ఏదే కనిష్ట భక్తులు ఆలోచించినట్లుగా భగవంతుడు కేవలం దేవాలయాల్లోనే కాదు, ప్రతి జీవుని యొక్క హృదయంలో, అదే విశుద్ధ భక్తుడు సర్వంలోనూ ఆ భగవంతుడిని చూడగలుగుతాడు, సమస్త జీవుల యందు భగవంతుడిని చూడగలగడం అనేటువంటిది. కాబట్టి ప్రతి జీవుని హృదయంలో పరమాత్ముడుగా ఉన్నటువంటి ఆ భగవంతుడు ఎప్పుడైతే భక్తుడు తన కృష్ణ కథలను వింటూ ఉంటాడో, శ్రవణం చేయగానే ఆ హృదయంలో ఉన్నటువంటి ఆ భగవంతుడు ఆ, మరి తన భక్తుని హృదయంలో ఉన్నటువంటి అపవిత్రమైనటువంటి భావనలు, లౌకికమైనటువంటి భావనలు అన్నింటినీ కూడా తొలగించి వేస్తాడు అంటూ మనకి చెప్పబడుతూ ఉన్నటువంటిది ఈ శ్లోకంలో. స్థ హి అభద్రాణి అంటూ, హి అభద్రాణి అనేటువంటి ఆ శ్లోకంలో అభద్రాణి, హి అభద్రాణి విదునోతి అంటే ఇక్కడ అభద్ర అంటే ఏంటి? అభద్రం మనకి మరి ఈ కామ క్రోధ లోభ మోహ మహత్సలి అహంకారాలు ఏవైతే ఉన్నాయో మరి ఇవి మనకు కలగజేసే అభద్రత కారణాన్ని ఇవి మనకి కామం, కోరికలు ఉండడము, కోపము కలిగి ఉండడము, లోభము, మోహము, అహంకారము, విద్య అహంకారము, ఇవే జీవుడిలో అభద్రానికి కారణమైనటువంటివి. సో కనుక వీటన్నిటినీ కూడా ఆ భగవత్ శ్రవణం వల్ల ఇవన్నీ కూడా తొలగిపోతాయి, క్రమంగా తొలగిపోతాయి భగవత్ శ్రవణం వలన. ఎవరు మరి తొలగించేటువంటిది? సుహృద్ సతాం, మరి సర్వజీవుల యొక్క శ్రేయోభిలాషి అయినటువంటి స్నేహితుడు. ఎందుకంటే భక్తులు ఏ విధంగా తనను అనుకుంటే ఆ విధంగా ఆయన చేస్తారు. అందువల్ల భక్తుడు ఆ కృష్ణ కథలు వినగానే భగవంతుడు స్వయంగా అతనికి సహాయం చేస్తారు అనేటువంటిది మనకి చెప్పబడుతుంది. ఎందుకంటే ఆయన ఎవరి ఎడా పక్షపాతి కాకపోయినప్పటికీ ఆయనను గురించి, ఆ కృష్ణ భగవానుల వారిని గురించి మరి ఎవడైతే ఆ పవిత్ర నామాన్ని కీర్తించుట, శ్రవణం చేయుట పట్ల రుచిని పెంపొందించుకొని మరి ఆ విధంగా చేస్తూ ఉన్నట్లయితే మరి ఎవరి కృష్ణ భగవానుల వారి యొక్క కృప, తద్వారా శుద్ధ భక్తి శీఘ్రమే వారికి లభిస్తుంది. అందుకే భగవద్గీతలో కూడా సతతం కీర్తయంతో మాం అంటూ చెప్తారు. అలాగే తేషాం అంటూ శ్లోకాలలో కూడా మనకి చెప్తూ ఉంటుంటారు. ఎందుకంటే శ్రీకృష్ణ భగవానుడు భక్తులు తన ఎడ వర్తించేటువంటి ఆ విధానానికి అనుగుణంగానే ఆయన కూడా వారి ఎడ వర్తిస్తూ ఉంటాడు. ఎందుకంటే ఎవరి ఎడ పక్షపాతి ఉండదు, కానీ భక్తులు ఏ విధంగా ఆయన ఎడ ప్రవర్తిస్తూ ఉంటారో అదేవిధంగా ఆయన కూడా ఆయన ఎంతో విశుద్ధమైనటువంటి స్వచ్ఛమైనటువంటి నీళ్ళ వంటి వాడు అని చెప్తుంటారు పూర్వ ఆచార్యులు. ఒక గ్లాసులో శుద్ధమైనటువంటి నీళ్లు పోసేసి అందులో ఏ కలర్ వేస్తే ఆ కలర్, అలా ఒక చుక్క ఏదైనా ఇస్తే, అలాగే మనము ఏ భావంతో ఆ భగవంతుడిని ఆశ్రయిస్తే ఆయన కూడా ఆ విధంగానే మనల్ని చేస్తారు అని చెప్తారు. ఆ భగవంతుడి యొక్క దివ్యమైనటువంటి భక్తియుత సేవ కార్యక్రమంలందు పాల్గొనుట మరి సంపూర్ణమైనటువంటి శ్రద్ధాలు అయిన వాడు తనను గూర్చి శ్రవణం చేయుటకు అనురక్తుడగుటను గాంచినటువంటి ఆ దేవదేవుడు భక్తుడైనటువంటి వాని ఎడ పరమాత్మ రూపమున హృదయము నుండి అనుగ్రహించి అతడు
తనను సులభంగా చేరు రీతిలో మార్గదర్శనం గావిస్తూ ఉంటాడు. భగవద్గీతలో కూడా చెప్తారు కదా, నేను వారి యొక్క హృదయంలో ఉన్నటువంటి వాడిని అజ్ఞాన అంధకారాన్ని తొలగిస్తాను, వారు నన్ను చేరుకునిచ్చేటువంటి బుద్ధి యోగాన్ని కూడా నేను కలగజేస్తాను అని చెప్పినటువంటిది. ఉం? సో ఆ విధంగా మరి విశుద్ధ భక్తుల యొక్క కోరికలను, అంటే వారెప్పుడు కూడా ఇలా భౌతికమైనవి కోరుకోరు. ఆ కృష్ణ భగవానులు వారికి సర్వ విధాల సహాయం చేస్తాడు. పాపాలన్నింటినీ కూడా సంపూర్ణంగా ప్రక్షాళన కావిస్తూ ఉంటుంటారు. అలా ప్రక్షాళన అయినప్పుడు మాత్రమే ఆ కృష్ణ ధామంలోనికి, గోలోక బృందావనంలోనికి చేరుకుంటాం. ఈ భౌతిక ప్రకృతిపై ఆధిపత్యం చలాయించాలి అనేటువంటి కోరికల నుండి కూడా బయటపడేసేటువంటిది ఆ భగవంతుడే. ఉం? సో ఈ ప్రలోభాలన్నిటి నుండి తొలగించి మరి ఆ భక్తుడైనటువంటి వానికి, విశుద్ధ భక్తులైనటువంటి వానికి శ్రీకృష్ణ భగవానుని చేతనే సహాయం లభించినచో ఆ దేవదేవుని కరుణ చేత సమస్తమైనటువంటి కార్యము ఏది చేయదలుచుకున్నా మరి అది అత్యంత సులభంగా, అంటే నా భక్తుడు ఆ దుర్గం పెద్ద ఎంతటి అడ్డంకులనైనా తొలగించుకోగలడు అంటూ భగవద్గీత 18వ అధ్యాయంలో చెప్తూ ఉంటుంటారు. ఉం? సో అలాగే మరి అనంతకాలము నుండి ధనము, మగువలు, మత్తులు వీటన్నిటిలో నుండి బయటపడేటువంటి విషయాన్ని ఆ భగవంతుడు చేస్తాడు అని చెప్తూ ఉంటుంటారు. ఉం? సో ఆ విధంగా ఆ కృష్ణ కథ, ఆ దివ్య లీలా కథలను శ్రవణం చేయుట యందు నియుక్తుడైనచో క్రమంగా మరి జీవుడి యొక్క నిజస్థితిని అతడు తెలుసుకోగలడు అని చెప్తున్నారు. ఏంటి నిజస్థితి? ఆ భగవంతునికి భక్తియుతమైనటువంటి సేవలను చేసుకోవడము. సో అలా తన యొక్క నిజస్థితిని తెలుసుకున్నటువంటి ఆ భక్తుడు ఆ భగవంతుని యొక్క కరుణ చేత అన్ని కలతల నుండి తనను తాను కూడా రక్షించుకునేటువంటి తగినంత సామర్థ్యాన్ని పొందగలడు. అందుకే కదా దదామి బుద్ధి యోగంతం, నేను దానికి బుద్ధి యోగాన్ని ఇస్తాను అని చెప్తారు. ఎప్పుడైతే ఆ భగవంతుని యొక్క అనుగ్రహం, కృప భక్తుడిపై పడుతుందో ఇక అతడు అన్ని కలతలను నుండి బయటపడి అన్ని కలతలు కూడా ఆ ఏదైతే మనల్ని ఇబ్బందులకు గురి చేస్తూ ఉంటాయో ఆ విషయాలన్నీ కూడా క్రమక్రమంగా వాటంతట అవే మనస్సు నుండి, హృదయం నుండి దూరమైపోతాయి అనేది ఈ శ్లోకం మనకి చెప్తూ ఉన్నటువంటి అంశము. సో ముఖ్యంగా భక్తిలో పురోభివృద్ధి చెందినటువంటి భక్తులకు మనకి పూర్వపు శ్లోకంలో మహత్సేవ, సత్సంగం గురించి, ఈరోజు ఈ శ్లోకంలో కృష్ణ కథా శ్రవణం గురించి, తదుపరి ఇక్కడ మనకి భక్తి స్థిరత్వం, ఇవి ఇంకా కాబట్టి భగవత్ కథలను వినడం ద్వారా కృష్ణుడు స్వయంగా హృదయంలో ఉండేటువంటి అపవిత్రతలన్నింటినీ కూడా తొలగించి వేస్తాడు. తద్వారా ఈ సుఖ దుఃఖాలకు సంబంధించినటువంటి అన్ని పాపాల నుండి, సర్వదుర్గాని అని చెప్తారు కదా, ఈ అన్ని రకాలైనటువంటి బంధనాల నుండి భక్తులు బయటపడతారు అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాదకి ఛాయ్. సో ఇది ఈరోజు ఈ శ్లోకము, భావము, పూర్వ